большим сердцем, с характером. Ну, наверное, с каждым соревнованием я приобретаю опыт. 也许我在每一项赛事上都获得了新的经验，这已经是我的第三个成人赛季。每次新的开始，我都变得更加自信，知道能够获得新的东西，知道怎样调节自己的情绪。在参加奥运会之前，我已经在精神层面完全准备好了，告诉自己能够胜任。